자 우리 번개 자 춤 한번 춰 자 춤추고 나가야지 그렇지 아싸 아싸 좋다 아싸 좋다 한번 더 아싸 그렇지 더 춤 한번 더 추고 알았어 알았어 풀어줄게 가만있어봐 돌아 돌아왔는데 문 닫을까 문 닫자 아우 저것도 나가는거 봐 자 알았어 알았어 야 여기다 내가 오줌 싸지 말랬지 가 가 뛰어 뛰어 그렇지 이리와 설아 이리와 설아 좀 이따가 풀어줄게 아니 근데 너는 나갔다가 금방금방 들어와가지고 너 찍을 분량이 없다 야 천둥이랑 같이 천둥이랑 같이 잘 팔게 얼마나 이쁜데 우리 설아 다니 다니 이제 그만 뛸까 다니 들어가자 다니 들어가자 이리와봐 조카하고 잠깐 있어 애들 다 뛰고 오는 동안 야 심바야 너 다니 머리 두배 다야 설아 조금만 기다려 알았지 왜왜왜왜 이것들 왜왜왜 들어와 니들 들어갈거야 이것들아 들어가 일로와 우리 들어갔다 안들어오지 뭐라면 절대 안들어오지 자 우리 춤선생 번개 번개 이리와 우유 하나 먹을까 번개 이리와 우유 하나 먹자 이리와봐 번개 이리와 니들 거기 가지 말랬지 도토리 말린다고 일로와나 야 야 니들 이리와나 보라 야야야 가지마 아이 저거 저거 이리와 벙개 벙개 이리와 우유 먹자 벙개 이리와 야 벙개 이리와 벙개 먹으러와 이리 먹어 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 동생들 다 먹었어 동생들 다 먹었어 계속 빠져 죽을까봐 이렇게 멀리 서서 먹냐 가까이 먹지 성 왜야먹고 다 먹어모어 싹싹 어른이 식사하는데 시끄럽게 잘 먹어서 반질반질 하죠? 썩 좋아하진 않아 얘가 썩 좋아하진 않아 뭐야 거기 못 올라가? 어리! 산에 갔다와 다 오빠하고 산에 갔다와 번개 멀리 안가니까 번개는 그래도 번개가 남긴거 금방 왔어 번개가 남긴거 먹느라고 설거지하니? 잠시만요 이게 뭐야 이게 아휴 이리와봐 눈물좀 보자 눈물좀 닦고 눈물이 또 나오네 아이 참 이리와봐 번개 번개 온다 번개 이리와봐 이리와 번개 이리와 애교쟁이 이리와 이리와 그렇지 이리와 이리와 아이고 이거 봐 이거 얼굴에 숨도끼불풀 아이고 숨도끼불풀 흐흐흐 보라 보라야 금둥이한테 처럼 물진 않네 번개 승지를 알거든 저게 아휴 아휴 봄개 왜 거기서 나왔어 울타리 한번 돌았어 경계 근무하느라고 응 머리도 왔어 애교는 엄청 많아요 또 승질머린 더러운게 춤이나 처대고 응 어 잠깐만 보라 자꾸 흐흐흐 보라 일리와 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 너 뭐해 너 또 어리야 아문데 눕지 말라고 아 얘는 또 얘도 왜 그래 뭐 있니 뭐있네 여기에 아무것도 없는데 아이고 저런 똑같이예요 둘이 비슷하게 생겨갖고 니 따라가 봐라 그렇지 그렇지 따라가봐 거기서 놀아 거기에서 묘지앞에서 왜 자꾸 보라한테 들이대니? 번개야 보라가 뭔 호르몬에 이상이 왔나 왜 자꾸 제일 만만한가? 아닌데 제일 예쁜가? 다 취향이고 또 자빠진다 저거 아하 머리야 아하 또 보라도 저거 참나 아하 저거 아하 나 참 뭐해 너 보라 다 일로와 일로와 이리와 다 이리와 이리와 어리말고 이리와 보라도 이리와 번개 이리와 왜 뭐하는거야 거기서 니들 이리와 하는데 자 뜯어 이게 뭐니 이게 온몸에 더럽게 붙여가지고 키끼끼끼끼끼끼끼끼끼끼끼 어우 번개 왔다 들어가자 이제 번개 들어가자 오늘 많이 놀았다 번개 들어와 이리와 들어가 번개 들어가자 들어가 들어가 얼른 가 가 니들도 들어가 그렇지 번개 들어갔다 니들도 들어가 들어가 간식 줄게 보라 들어가 왜 나와 왜 들어가